깨끗한 마음을 지녀야 욕심 없는 마음을 지킬 줄 알게 되며 참는 마음을 지녀야 침묵을 지킬 줄 알게 되며 올바른 가르침을 알아야 참된 가르침을 깨닫고 그릇된 가르침을 알게 된다. 또한 전락하는 마음을 지켜야 잡다한 것을 논하지 아니하며 욕심으로 남의 것을 탐하지 않게 되며 남이 성을 내도 참을 줄 아는 마음을 지니게 되며 수다 떨지 않으며 뽐내지 않게 된다는 것을 왜 모르는가? 내 자신의 깨달음을 열기만 한다면 초목이 우거진 산이 되고 굽이친 강물이 대지가 되듯 향긋한 우리의 미풍으로 모두가 하나 되어 춘삼월의 꽃향기 되어 사랑으로 넘치게 되리라. 우리의 마음이 온 세상 한맘 되어 닫혀있던 마음을 열고 더러웠던 마음도 버린다면 우리의 세상은 아름답고 영롱한 빛이 되어 밝게 빛나게 되리라는 것을 왜 모르는가? 달빛이 비추는 초라한 오두막도 내 마음이 깨끗하고 바르기만 하다면 그것이 곧 궁전이다. 그러나 욕망으로 얼룩진 사람들을 위해 세워진 큰 궁궐이라 할지라도 욕심과 오만과 거만함을 버리지 않는 한 오두막에 불과하다는 것을 왜 모르는가? 지혜가 빛을 내뿜고 마음에 사랑이 가득 찬 사람만이 욕심으로 펼쳐있는 우리의 땅에 밝은 태양의 꽃을 피우고 성현의 마음에 자리를 만들어 간다는 것을 왜 모르는가? 선하고 진실된 마음이 펼쳐져 있는 세상에는 사람들의 마음이 정직하고 안정되어 있지만 욕심으로 가득한 옳지 못한 세상에는 불신만이 난무하게 되리라. 말이 길어지면 잔소리가 되고 원한을 길게 품으면 상처의 골만 깊어진다.
그렇듯 말은 짧게 하고 우리의 마음의 원한 또한 짧게 잘라버려라. 피는 피에 의해서 맑아지는 것이 아니듯이 원한 또한 원한에 의해서 갚아지는 것이 아니요 다만 잊어버림으로서 원한을 없앨 수가 있는 것이다. 늙음, 병듦, 죽음을 똑같이 피할 수 없으면서 부의 욕심 때문에 상대에게 배신하며 살아가는 사람이 너무도 많구나. 하지만 그러한 자는 욕심에 의한 배신 때문에 결국 모든 이에게 냉대받으며 외롭게 살아가게 된다는 것을 왜 알지 못하는가?